ชินคอนเนคชั่นรัฐีรังไงตู่ดูดอดมีชีมีปีนันสาเตนจิไบตุยตุมคลาเซปเทมเบอร์นิกุลหันสรีทุทังกันลาคมมีปอลพวนนากันในดิ่งเสียงละมาทุทังพวนมีแขกขัดกันในซวีไงมันเคยเราเทียงมันเคยเราครั้งวิดูไม่สอนาไงเลยเทียกเทดิ่งตุยตุมจันละมีทุทังกันพวนดิ่งมีปอลจูที่ดิมกะลีกะละกะเลียมินรากะปินกะลีมีปฐุมันกับถัดPDF com comin ZRA chimit dingin garin nak anpe PDF kale sungtelin ama hum him tu pachian athang that PDF le gar kap dawok naka gar kap mi pi hlenga an that Myanmar UN palais reading u chomun thun ti mi polansi kan thu thanga kan lu chi ngal mai ding tidim kale kakla ka lei amin chinram kul tidim peng sawjang kho a lei amini lamjin suk sau fe thei dingin JCB chun leimin an nor ge raw lai ronga tu phanga chun lamjin suk sau fe a har sa tia an tarlang September ni kul hlan sari zing lama leimin a si e leimin ronga chi le khiam tuak an umlau sau jang khwa chu tidim le kali kalaki khwa si e tidim in peng hlei thum le kale in peng som li pali hlan nang mun lamjin tlo ni khwa um a si ruwa suk tam tuk ronga leinem thu in leimin a si e leimin ronga in panhi a siat pha lam zini leiwor khat chu thai tok in an nor ge raw lai jiang ti ka fe a thai ding ti mi chu an rel thai khri lo asina an tu ni kho chim hla na chun leiwor pol nok thu thai chu an be se ral kap in kali ami pathuman ka that a tu fang kale a ral kap le mi pi hum him tu pdf lam dabok nak a so sang zeti september ni kul huan ruk su ni an dabok nak ka kale pdf bomin CNDF khal antelve ralkap mi pumza khong chu september ni kul hlan roka chin sai khwa le ta si khwa an lu chili ta si khwa mi pathum an kap that an ka that ni pol chu ta si khwa in tan thit ong cho thi le CDM tua palik zomiu thun pol an si ta si khwa mi pathum an tha hnuwa ralkap pol chu le ing su le sipin chi kho kyanga PDF kali le CNDF in an rak dawi ral kap pathuman chi kale pdf le cndf lamin hriam tor panga an umnam besia an silo kale pdf chun september ni kul hlon nga jan lam khala chi sai khuai lu zek ral kap motole bai chu bom an rak po azawi chumi tuma ral kap pariat an rak chi tu khala barak asau sang vet vet lai tia khwa mi people chun an rel pdf com comin zawmi ral thom kai ZRA dawding in ral rinak an pe tidim le ton jang peng sunga zawmi ral thom kai ZRA le PDF karlak boinak asau sang deu dewi tua chun PDF kom kom chun zawmi ral thom kai ZRA chu PDF an nai nok pe khia si le long rol in an dawding thu le ZRA an chimi ding thu ral rinak an pe September ni kul hlan thuma tidim PDF chun ZRA chu ral rinak an rak pe mai sa zawi tua chun kale pdf khalin zra chu pdf para moi lo tukin an chang bai pe si le pdf com com lung rolin zra an dawding thu le an chi meeting thu in rarin nak an pe zra chun pda kei jang pdf zawlen le hual ngau pdf police sakhan pathum araksia swa sakthu zau tua pdf zawlen chu kale pdf thon twan tlangning in lungkim nak an to fel zawi PDF kale chun ZRA chu PDF para moi lo tukin chang bai non loading a le an chang bai pe si le PDF com com in an chimit ding thu a thei ter PDF kale chun hi tin cha an swa PDF zo len thon dau thleng nak thoka tuan tlang ning in lungkim nak kan rak nei zo chumi chu ral kap u nak cham ral kau dau ding in federal democracy uk na nga ding in thune inak chu mi pi pe sal ding in ti mi thlu na mi pi lung kim nak tel lawin thune inak a chil tu pol bangi chang bai khal kan chi mi ding ton jang le tidim peng sunga pdf 9 nok leng ring tu ral thom kai an umi an ma chu mi ma ral kap thon an tuan tlang chu pol chu mi pi du dan dau kalin pdf 9 nok zong in an chang bai pe si le pdf com com in kan dau dingi kan chi mi lo loading tia ha rin na kan pe ton jang tidim le kale ka bo sungin ral kap lam tang pol chu cha jin kan la thu zawi atul dam bekin khrem nak kam pe vi bauding tia cha an swa zra chun an sian nak tel lavin titim le tan jang peng songa zau man ral thom kai pol kom din thar le hun khwak an sian lo thu
จาอันรักสวารเราจะวิต้นสังเลติดิมเป็งสงะหุ่นควารีรัลทอมไกปอลกอมทักดินเป่าเป่าจูกันเสียสักวิวาวดิ่งเตียเวตัมตกจาอันรักสวาเวโซกลีพีดีเอฟสุงเตลินอามาหุ่มหิมตูปัจเจียนอถังชัดนินฮีเป็นกลีพีดีเอฟเลกาลกับจูชินไซตาซีเลซีปินชีข้อเกียงกับปะอันดับวาวิตุยนีลัมขลาบารอกอดายตักตักฮีลาวเตียเกี่ยงกับความมีปีจนอันเรียลกลีพีดีเอฟเลกาลกับจูเซปเทมเบอร์นิกุลฮวนงาเลเซปเทมเบอร์นิกุลฮวนรุกานินฮีเป็นดับวาอันซีนินฮีส่งอันดับวอกนักกาลกับลัมชีไรขัดเลเขียมตัวตั้มตุกอันเตียกลีพีดีเอฟจุนมีปีเทตเรนจานรักสวาเจ้ากลีพีดีเอฟเลอันมาบอมตู้ซีเอ็นดีเอฟลัมขลินเขียมตัวปังอาอันนานอันเบสเลาเตียอันตากลังกลีพีดีเอฟส่งเตลเมกาลชาตุเรงจินเคิลรัลกับปิกาสวามีบอมินอังอาร่วงอาชิซาวาอารวัตตมันนานชิลาวินหิมดัมเตนอลวัตจุมิอาจุนตุเรงจินจุนเจียงกิมจูปัจเชียนร่วงอาอาซีอาไม่สวีกับปัจเชียนมินกระทังชัดเตียอดินหุ่นจูมีปีรอหนักอันเน่ตุเรงจินจุนฮิตินาตากลังฮาเลลูยาฮาเลลูยาฮาเลลูยาอาไม่สวีกับปัจเชียนมินกระทังชัดรัลกับโปลิกามีบอมจูกักยังไนเตียอัตลาอีบอมพวกเทมเตจนกัจจเลกกองอิงาเขียมกตัวหัวกัจฉิเจ้าเตียกรวดนานปัจเชียนิหุมหิมนักร่างอาตูเตียงกนุงดำเขียมกันตัวร่างอาจีนักกันในจวงลวีไม่ลำปันยินกันดาววิวาวดิ่งเกย์ขัดกับเขียมมาดำวิวาวทั้งยี่ PDF กะเล่ลักินมีดังเขียมตัวโปลขัดปัจเชียนจางฟานักร่างอาไงตัวอุ้มอันสิเหลามีปีนั้นจ่าเต้นกันเล่าดูโตเตียลุงออยทูสิมินอัตาลังตัวเองจะจู่ซุ่มตัวสีตัวน่ะปัจเจียนจีจ่าเจตุปักขัดอาศัยรักกับอันดาวเหล่าจานจากปีนี้อันนักมุนาปัจเจียนทางทัดนักเนินจานอันมันเที่ยวทุกข์มีปีหลอมนักรักในเจ้าอันหุ่ยเมลหลังจู่อาไม้เชียนนักเวกินหุบอาศิลารักกับเลยพีดีเอฟดาวกนักรักกับปีมีปีเลยงาอันทัดสกายกำเทมินกินมิวเนียรักกับเลยพีดีเอฟจู่September ni kulhuan nga an nasatuk in an davo i. Davok na kagalkap lam chi pangale. Mi pi lam chi lhe nga kan tia. Min kin PDF hao tu chun. September ni kulhuan ruka. Mi pi thay tig nak ni in RFA tutang asim thay. September ni kulhuan ruk zi nga. Davok na rong i chi mi lhe nga rong chu. Min kin PDF lamin. An sarko mi. Mi chi chu PDF sung tel le. Mi pi lakin rek khat an si.ดับวอกนักการกับลามินพวกเทเลบอมอันกับพวกจำเจ้าจูมีปีอันฉีพามีฉีพอจูเซปเทมเบอร์นี้กลุ่นรกาวยนักอันในเฟลจีมินกินพีดีเอฟเฮาตูจุนดับวอกนักการกับปังอาอันฉีการกับฉีร่วงพอจูอันมาการกับลามินอันรีรัลเตอร์กันนี้ลามินฉีเลงากันอุมีกันลามิฉีละกะมีปีหุมหิมตูพีดีเอฟสุงเตลเลมีปีแขกขัดอันเตลดับวอกนักการท่าจังเลยการทวมอัตราวัตุกีชีกันตำพาดียา RFA ทุทางอสิมเทยตุยดินหุ่นขลาการกับปอลจูดับวอกนักกินเป่งอาตุคลามาอูขวาหุ่นอันขวาตียขวามีปีปอลจุนอันเรลจุมีร่างอินมามินบูจียปินยีอูที่เบกขวาอินมีปุ่มท้องขลิสังอาตุกจูขวาอุ้มงำลาวินคำหลักเล่าหลักอันจานเมียนมาร์ยูเอ็มพลายสิ่งที่ดิ่งอู่จอมูทุน NLD เจ้าจะสนิมเมียนมาร์ยูเอ็มพลายดินหุ่นรักลัวเจ้าอู่จอมูทุนจูรัลกับเป็นรัมปีทุนในนักอันหลังหัวมีปีลำจังอิน NUG เจ้าจะทอนจวนต่างอ่ะสิตัวอีกกลุ่มส่งให้ NLD เจ้าจะสนิมเมียนมาร์ยูเอ็มพลายสีนักจูเจมทั้งนิ่งเวกินทุลารักสวกนาน UN ละมินทุเรศจากนักอันในไทยหิลาวบังอินอู่จอมูทุนจูท้องหิกลุ่มกุลหลวนหิ September ชัดยังเมียนมาร์ยูเอ็มพลายอัจวนเปียเฮดิ่งทูอามาเอ็มมีปีสิมไทยนักอันเน่อุจอมูทุนจุนอัทกาจุนตุยตุมยูเอ็มเมจิงอัทเรลเทยดิ่งอินกอมนานตัวจุนอัพุนพุนร่วงอ่ะเรลขี้เหล่าดิ่งอินทูอันคารีทูกับเรลเวเหล่าดิ่งจุมีอัจุนบ่อยนักดังจำเจ้าสิลาวินทูเรลดิ่งอ่ะอาจารย์อักิมขี้เหล่าเตียกับรถเมนตัวจุนวอดเทนีลักสิลาวินเรลคอมนักลำปังอ่ะสิเทวตุยจากสงอัทเรลนักจานเปกกับสิลาวนานยูเอ็มเมจิงจูDecember ทัดยังตัววิวาวดิ้งอสีติกาจานชากันในอสีเล่เมียนมาร์มีปีเอาโอจูเรลสวากตุมตัวรักกับลำจูยูเอ็นอาปอมอันสิเลาทูนาจานเป็กขันอันสิเลาตุยจุมยูเอ็นเมจิงจูเซปเทมเบอร์นี่เลยลีนกันถกเจ้าบังอิน
ไม่กุมเซปเทมเบอร์ท้ายยูเอ็นเมจิงอันตัวทบหลานเตียงยูเอ็นยังมาพลายกุมขีดิ่งเตียเรลเทย์ยังอาทิเล่เล่ทุนในรักกับเจ้าสาวจูอันเทย์ปีเหล่าอันปมไม่ไม่เหล่าดิ่งที่มีจูมีปีนกันเทย์สุเก้ารักกับเจ้าสาวอันยูเอ็นอันยังมารำไอโอดิ่งที่เวกจูอาเทงเหล่าดิ่งเตียเรลเทย์ตัวจุมเมจิงคลาเรลเปียบเอาดิ่งจูอาซีจ้าอาจ้าอังเฮ็ดดินเรลจูอาเทย์เหล่าชื่อเชียงวิวเอาดิ่งเทียกติกาเมียมังมีพิหังเจ้าวัวชาอุ้มดิ่งเตียรัวสันนักกันเองจุรังอ่ะดิกนักกินเนนักอาจารย์เราเรียดิ่งเตียรัวสันนักเลยเบสเซนักนุ่งกันเองก็จุ่มเราเรียสีเตียมีพี่ซิมเทนักอันเองชินคอนเนคชันรักที่รักไงตู่ดูดมีชินมีพี่นันซาเต้นตัวจุ่มมีทุทังกันเราหอมเทยสุนปอลจูเฮมาอันซีท่าจังเปย์อินเทียสักไงสักนักปารากันลงอ้อย